이 집이 너무 시끄러우세요? 층간소음 참지 말고 이렇게 해보세요. 먼저 관리사무소에 정식으로 민원을 넣어보세요. 대부분의 아파트에는 중재 절차가 있어요. 그래도 해결이 안 되면 층간소음 이웃사회센터를 통해 조정 신청도 가능합니다. 그리고 소음 측정 앱이나 소음계로 기록을 남겨두는 것도 꼭 필요해요. 무작정 화내기보다 절차를 잘 따르면 더 나은 해결을 볼 수 있습니다. 영상이 도움이 되셨다면 좋아요, 구독 부탁드립니다.